สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของมื้อนี้วันที่ 20 นะพี่น้อง เห็นอยู่นี่ประวัติของสามเซียนดัง ที่เพิ่นเข้าไปวันที่ 19 เนาะพี่น้อง คลิปนี้จะมีห้าเซียนดังค่ะ จะมี อ.เพชร เลขล็อกโฟกัส เลขลับน้ำโสมค่ะ มีสามเซียนที่เพิ่นเข้า เจ๊ตามาให้เบิ่งก่อน แล้วก็จะมี ช.ชัยชาญ เจ๊ปากแดงค่ะ ห้าเซียนดังเด้อค่ะพี่น้อง เป็นของวันที่ 19 เอามาให้เบิ่งก่อน ของเลขล็อกโฟกัสก็เข้าไป 04 วิ่งรูดกอดข้อกันมาเนาะพี่น้อง วันที่ 19 เนาะ โฟกัส นี่ก็จะเป็นของลับน้ำโสม กอดข้อกันมาวิ่งรูด 07 เพิ่นเข้าตัวกลับ แต่เป็นตัวเน้นตัวเจาะ ลาวออก 70 ค่ะ น้ำโสมออก 07 สองเซียนแหละ เซียนที่สาม 04 ล่าง ตัวเน้นตัวเจาะเป็นของ อ.เพชรค่ะ เอา เอฟซีเห็นแล้วว่าจังใด มีไผได้ไผตามบ่ คันไผจะตามต่อก็มาเด้อค่ะ พิจารณาแนวทางใหม่ของเพิ่นเนาะ สามเซียนที่เพิ่นเข้าไป เจ๊ตาให้เบิ่งก่อนเนาะค่ะ เป็นของเลขล็อกโฟกัส เลขลับน้ำโสม อ.เพชรเนาะค่ะ มาเบิ่งของ อ.เพชรก่อนค่ะพี่น้อง วันที่ 20 เป็นมื้อแลง ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ ไปต่อกับ อ.เพชร อ.เพชรค่ะ ลาวพัฒนา 470 สามตัวบน 04 ล่าง ของเพิ่นเข้าไป 4 บน 4 ล่างเนาะพี่น้อง 0 กับ 0 บน 0 ล่างเนาะ กอดข้อกันมาคัก 04 ค่ะ บ่ได้กลับ เป็นตัวเน้นตัวเจาะของเพิ่นพร้อม ตัวเน้นตัวเจาะเนาะค่ะ แล้วก็วิ่งรูด อ.เพชร ไผเห็นก็เอฟซีที่เคยตามกันเนาะพี่น้อง ถ้าจะตามมื้อแลงก็เตรียมแคปหน้าจอไว้ก่อน อะไรก็ไม่แน่นอนเนาะพี่น้อง เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ เอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ ของ อ.เพชร วิ่งรูด วันที่ 20 เป็นมื้อแลง 2 ทุ่มครึ่ง เพิ่นให้มาค่ะ 6 กับ 1 สองตัวสี่หาง 61 60 18 19 ค่ะ เบิ้ล 66 11 สามตัวสองหางค่ะ 619 660 วิ่งรูดเพิ่นให้มา 6 กับ 1 กะวงกลมท่อกันเนาะพี่น้อง เด่นเท่ากันค่ะ 61 กับ 19 ค่ะ 619 สามตัวเพิ่นเน้นให้ ไผจะต่อกับ อ.เพชรก็มาค่ะพี่น้อง ไผจะต่อกับ อ.เพชร เตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ไผจะต่อกับ อ.เพชร แคปไว้ลุ้นมื้อแลงค่ะ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอาแคปหน้าจอแล้วได้ไปต่อเด้อค่ะพี่น้อง ได้ไปต่อ ไผแคปหน้าจอแล้วแล้ว ไปต่อค่ะ ไปต่อเป็นของเลขล็อกโฟกัส ของโฟกัสเพิ่นก็เข้าไปเนาะค่ะ ของโฟกัสเพิ่นก็เข้าไป 470 04 ล่าง ตัวเน้นตัวเจาะคือกัน กอดข้อกันมา เอา ประวัติหลุดไป ประวัติของ อ.เพชรพี่น้อง ว่ามันเข้าสองงวดติดเด้อ อ.เพชร 33 เพิ่นก็เข้า เอ้า เจ๊ตาลืมให้เบิ่งบ่พี่น้องเอ้ย ของ อ.เพชร ของ อ.เพชรผ่านไปแล้วเนาะ เลขล็อกโฟกัสสองงวด หลุดงวดหนึ่งค่ะ ตัวเน้นตัวเจาะ 04 ค่ะพี่น้อง กอดข้อกันมาบน ทั้งบนทั้งล่างเนาะ วิ่งรูดพี่น้อง 04 มาไปต่อค่ะ ของเลขล็อกโฟกัส เอา เอฟซีจับตามอง ไผจะไปต่อกับเลขล็อกโฟกัสเนาะค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 4 ค่ะ สองตัวสี่หาง 96 98 46 45 เบิ้ล 99 กับ 44 ค่ะ สามตัวสองหาง 498 945 วิ่งรูดรอง 9 เด่น 4 ค่ะ สองตัวเน้น 96 กับ 49 เอ้ย กับ 46 96 กับ 46 สามตัว 945 ค่ะ เลขล็อกโฟกัส ไผจะต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ แคปไว้ไปต่อกันมื้อแลงเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ แนวทางใหม่ของเพิ่น กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง เอา ไผจะตามต่อก็แคปหน้าจอไว้เนาะพี่น้อง แคปไว้แล้วไปแก้มือใหม่มื้อแลงกัน ไผยังบ่ทันได้กับล็อกโฟกัส นี่จะเป็นของเลขลับน้ำโสมค่ะ เลขลับน้ำโสม ลาวพัฒนาออกไป 470 สามตัวบน 40 ล่าง 0 บน 0 ล่างเนาะพี่น้อง เพิ่นเข้าไป 07 เน้นเจาะแต่เป็นตัวกลับเนาะ ลาวออก 70 ค่ะ ของเพิ่นเข้า 07 สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติ เพิ่นกะหลุดไปเนาะ สองงวดเข้าหนึ่งงวดค่ะ มาหนึ่งงวด เอามาใหม่ไปต่อมื้อแลงค่ะ กับเลขลับน้ำโสม วิ่งรูดเพิ่นให้มา 6 กับ 9 ค่ะ สองตัวสี่หาง 65 64 93 92 ค่ะ เบิ้ล 66 หางเดียว สามตัวสองหาง 692 656 ค่ะ วิ่งรูดเด่น 6 รอง 9 สองตัวค่ะ เพิ่นเน้น 65 กับ 92 สามตัวค่ะ 692 เน้นหางเดียวค่ะ สามตัวของเลขลับน้ำโสม เอา เอฟซี เลขลับน้ำโสม ไผจะต่อ แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เลขลับน้ำโสมที่ให้แนวทางมาวางทางช่องเนาะค่ะ บ่ได้ก็คือเอฟซีผู้เพิ่นเข้ามารับชมรับฟัง มากดไลค์กดแชร์ กดหัวใจให้พี่น้อง แล้วก็มาคอมเมนต์เนาะ กราบขอบพระคุณหลายๆ ค่ะ ช.ชัยชาญหลุดไปเด้อพี่น้อง ขอโทษขออภัยแทนเพิ่นเนาะค่ะ ช.ชัยชาญบ่เข้าค่ะงวดนี้ ให้เบิ่งอีก วันที่ 18 เข้าไป 9 ตัวเดียว วันที่ 19 หลุดไป ทั้งวิ่งรูดพี่น้อง ขอโทษขออภัยแทนเพิ่น เจ๊ตาเป็นกำลังใจให้คือเก่า เอฟซีเพิ่นกะเป็นกำลังใจให้คือเก่าค่ะ มันเป็นเพียงแนวทางเนาะพี่น้อง ถ้าหลุดไปก็ขอโทษขออภัย เอฟซีเพิ่นก็เข้าใจอยู่ ขออภัยแทน ช.ชัยชาญเนาะค่ะ เอามาต่อ ช.ชัยชาญเพิ่นให้มื้อแลงค่ะ วันที่ 20 2 ทุ่มครึ่ง วิ่งรูดเพิ่นให้มา 7 กับ 2 ค่ะ สองตัวสี่หาง 72 73 29 28 เบิ้ลค่ะ 77 กับ 22 สามตัว 729 772 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ 7 กับ 2 เน้น 72 กับ 29 ค่ะ สามตัวเน้นหางเดียว 772 ค่ะ ช.ชัยชาญ เอฟซีเป็นจังไดน้อ หลุดไปแล้วเพิ่นก็หนีเนาะเอฟซี บ่ไหวแล้วเจ๊ตาเงิบดูก็เลยพักว่าติ เอาที่สะดวกเนาะพี่น้อง เอาที่เฮาชอบ เฮามัก ก็บ่เป็นหยังค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุด ไปบ่ไหวก็พักเนาะค่ะ ก็ขอโทษขออภัยเจ๊ตา ขออภัยแทนเพิ่น เอฟซีผู้เพิ่นเคยตามกันเนาะค่ะ เจ๊ปากแดงค่ะพี่น้อง สุดท้ายท้ายสุดเจ๊ปากแดง ของเพิ่นเข้าไป 4 ตัวเดียวเนาะพี่น้อง วันที่ 19 เนาะ 19 เพิ่นต่องวดเด้อค่ะ ของเจ๊ปากแดง ปกติเพิ่นจะมีจันทร์พุธศุกร์เนาะค่ะ มื้อวานนี้เป็น 19 เป็นอังคาร มื้อนี้ก็เป็นวันพุธเพิ่นต่อเนาะ เพิ่นมาต่อ เอาทุกมื้อได้อยู่ มื้อใดได้ต่อก็คือต่อเนาะพี่น้อง ถ้าบ่ได้เจ๊ตาก็แจ้งเตือนไปเนาะ ก็จะบอกรายงานตัว เจ๊ปากแดงค่ะ วันที่ 19 470 สามตัวบน 04 ล่าง ของเพิ่นเข้าไป 4 ตัวเดียว 4 บน 4 ล่างเด้อค่ะ สองตัวหลุดไป กราบขอโทษขออภัยแทนเพิ่น แทนเจ๊ปากแดงเนาะ หลุดไปสองงวดค่ะพี่น้อง เจ๊ปากแดง สองงวด เข้างวดเดียว วิ่งรูดตัวเดียว เอามาตามต่อมื้อแลงพี่น้อง เอา เอฟซีเจ๊ปากแดงเตรียมแคปหน้าจอเด้อค่ะ ไผจะต่อกับเพิ่นมื้อแลงแก้มือใหม่เนาะค่ะ เจ๊ปากแดงเพิ่นให้มาแล้วค่ะ แนวทางใหม่ วิ่งรูดค่ะ เพิ่นให้มา 9 กับ 2 สองตัวสี่หางค่ะ 92 93 25 26 เบิ้ลค่ะ 99 กับ 22 สามตัวค่ะ 293 926 วิ่งรูด 9 กับ 2 เด่นท่อกัน สองตัวค่ะ เน้น 92 กับ 26 สามตัว เน้นหางเดียว 926 ค่ะ เจ๊ปากแดง แคปหน้าจอค่ะ ไผจะต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ แนวทางใหม่ของเพิ่นวันที่ 20 กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่งค่ะ ให้มีความสุขกันมื้อนี้ละกะ ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ